會掉晒係樣个。生人甲你講啊，𠊎會掉晒个係樣，他們會掉晒个。我心出這下無人，係啊。我心出一滴就下無人，啊。無一滴我心出个愛求人啊，你還去鬧啊？佢都無麼个大病个。Cái tetap layar aja, tapi mbak ini tonyet tapi. Kaboy. 現在過熱。你看到年初五啊，很久沒見了。今日新年，好啊，弄，嘿，弄。今日新年弄。台灣有落水啊，台灣。啊，這個呀。 恭喜新年啊！ 哦，恭喜新年，這個啦。 哦，你無轉咯？ 無啊。 哦，你仰會？ 馬來西亞。 哦，你哪溫莎啊？ 福建啊。 哦，還哪溫莎啊？你開工嗎？吂，吂開工。 年初都開工。 吂時啊，吂開工時，毋定啊，頭家愛講時開工。 哦，毋係拜一開工啊？ 無，無，吂開工个。𠊎知道，𠊎毋多日𠊎會轉咯，你搶書啊，向我快到。 係啥？ 你搶書啊，你搶書。 係啊，做麼个？ 你啊，你應該吊人水，吊，駁人去管。 係啊。 人啊，往擺後生到老，點樣駁人了，雙後一配哦。 哦，該無好轉啊。要鐳賺5000，你無轉你看佢。 係哇。 轉你看佢，今日愛翻來樣翻去。𠊎儕拜一開工，尞9日个。 哦，尞9日咯。 今年尞過久。 今年尞過久。 你阿興有轉嗎？ 哎，你阿興什麼轉去，去坐，𠊎自家吂有轉。 該無好轉啊。 年27落到今年，吂有過年了，到這下還該公益人該个。 呀，無轉你看佢啊。 吂。哎，𠊎乜吂愛轉，𠊎看下先。 哎呀。你搵啥做有路啊？ 𠊎這裡啥做到有啊。 該你翻倒轉去，你搵啥跟佢倒轉去啊？ 哎，近近毋係難。 哦，轉去看，𠊎就轉去看佢過好吧。該你翻倒轉，老年个東西，毋好講等為了賺鐳，像阿爸無人啊。 若媽老闆，若媽平安無？ 平安咧。 哦，若媽平安。若， Cuma若媽行stroke。 現在啥打理个若啊，該啥？ 用人，用人。 你若澳洲係該屋个無？ 係。有喊用人，用人打理，哪有可能係？ 哦，用人。哦，用人打理。 無本事，叫啥用人打理。 該買買那个佢咬行半百又愛著。你愛不个死，不，愛不个咬，係無啦？老人無變，愛像若媽也上啊，70零了啊。 77度。 若媽還食到77了，若爸係哪80了啊？ 𠊎爸80過身，今年81个。哎，今年82，係，在个時節82。 哦。哦，若爸也食到恁多歲了吼。 𠊎12月有轉啊。 𠊎強叔樣。 若爸恁老，若爸阿妹，若爸60零吧。 無，𠊎爸樣也都72哦。 哦，若爸有72哦，𠊎60零哦。 小樣个。 哦。𠊎有日，𠊎12月份無有轉啊。 12月份有轉。 轉去做對年个，轉2個禮拜。𠊎有轉。 你台灣做麼个事呢？ 𠊎做兩份工作，𠊎巴沙馬林開工了，年初三無開就開工咯。𠊎別儕拜一。 像若阿妹，若阿妹運煞得喂哈？ 係，𠊎這裡使。 若阿妹係若大姐無？阿妹先啊？ 阿妹第二。 阿妹還第二吼。阿妹恁樣恁樣哈，巴生个哈？ 無，十萬九。 哦，阿妹部落講忒多了。 到部落講人。 恁樣阿妹大過𠊎幾多歲哦？ 阿妹小豬个。 哦，較𠊎阿妹半多歲呃。 較阿妹。 較阿妹半多歲。 知道你。 你叫講小樣哈？ 叫講知小妹哦，你知阿南，阿南小啥？阿南。 阿南小啥哈？ 嘿，佢个叫講翁差上2歲咯。 阿南，berarti阿南過大，阿爸叫講過大。 叫講。 哦，阿南，阿南過細吼。哎，係阿南妹死一次，𠊎想佢放下去个。 你係， 你，40零歲。 𠊎講，𠊎40，阿南愛50歲哦，今仔係講變菜。 阿南愛50歲哦啊。 佢愛， 哎，袂太過啊，阿南。 佢係還在佢50歲哦，小啥。啊，南丁哦，平時時這个錢，這个是。 日日live會恁多人看，你會毋好點相吵，火个啊，你過日毋好吵，衰啊，毋好過相吵，過日毋好相吵。人家講過日毋好講相吵，自家運勢過毋好。 𠊎，咩，弄到咩，會恁多人來看，弄佢把看面先到啊，弄。 毋好點罵人，這个運勢。 你啊，弄過，你啊，該啥，啊，南國新恁像為啥啦，2000多人啊？ 𠊎SMA2號，落个3號，𠊎讀書啊。 哦。 𠊎18歲，17歲。 你過身𠊎弟弟也毋會碰當个，𠊎合上个無？ 恁多，𠊎毋會有恁多人看𠊎下有，𠊎若佮你講20年的，若看著你。無點相吵，過年衰哦，無罵人。該自家罵到自家運勢毋好，係麼个做毋順。 𠊎問你，你做麼會無買菜？𠊎biasa你上你live了。 𠊎恁少上live，𠊎最多上會姐live，𠊎無咩上live啊，𠊎無咩搞TikTok。 哦。 該搞到無鐳好賺呢啊，撿到个物去啊，搞麼？像啊，搞婚禮吼，那樣撿到个發口金啊，樣樣都會相吵到像。 人無恁多來看。 哈？ 弄个。Sebenarnya人無恁多，你komputer个，該搞啊，搞炸炸，千多人來看，該个跌落去看，跌出來幾儕鐳，你看。 係啊。有啊，𠊎講過年，過年毋好點相吵，毋好點罵人，自家運勢毋好个。自家過年啊，你今日愛好好過日子，毋好。該自家害到單儕个運勢毋好。 係啊。 過年啊，你今日毋好。像台灣親戚，免講台灣親戚咧，過年買買了啦，啊，你說講運勢對自家毋好。開live控制。 台灣過年會鬧啊，喏。 無，新路過鬧啦，Kalimantan過鬧。啊，你說親戚，就萬一講夜市了啦，pasar malam咧，都多人，因為過年自家休息咧，出來食東西去行，都過多人。 哦，阮食毋會講兩班親命鬧， 毋會，毋會，毋會。𠊎夜市啊，你兩日會鬧个，兩日收到，𠊎老闆收到百過條，百五零條，百六零啊。 哦，三日你累哈？ 一日收七八十條，愛會做，做到會做，會好勢。恁 佢賣麼東西會恁鬧鬧？ 佢賣牛排、steak，佢位大啊，佢位大，佢位有40隻，40隻meja咧。Lagian過來，南核還antri啊，你過年恁鬧，因為休息恁多人啊，休息恁多日咧，jadi咧人咧，做到出去食啊，去行。𠊎無休息。 該會做，做。該會做撇个喏。 𠊎5點上工做到10點，愛9點零樣可以有閒啊，該4點零點鐘咧毋閒咧，做事个緊啊做到很，過年正恁鬧熱，過年過鬧熱。就你看一百啊，我講， 你像你該做一個月又一到來弄。 無，𠊎啥，𠊎pasar malam做part time个，照點鐘，1點鐘100千个。 1點鐘100千，5點鐘500千。400點鐘就一條啊。 係吧？Kalau有个老闆呢，過年初一到初三呢，一隻點鐘200千。有人家佢double，有double。就嘛𠊎老闆無，佢有發紅有呢。𠊎想，𠊎就嘛拜六禮拜打工。佢分𠊎有啥發紅啦？今年个發紅六條，三條6000。今有分發紅了。工廠過大，工廠因為啊，另外拜六禮拜做事的，sampingan的，今有發紅。 哦，拜一拜二你無做哈？ 拜一到拜五个工廠做。Sampingan的啊，你个工廠無咩有加班。 台灣个工錢係講做bangunan个會有無啊？ 有啊，bangunan你會曉做有啊，條人哦，一日哦。 恁大了哦。 佢个師傅係2500到2800哦，條人哦。哦，溫實安到師傅啊，講个師傅哈。 佢个𠊎係你bangun啊，你麼个曉做咧？你有得termasuk曉做个人都有2500到2800。Kalau你毋曉做係無麼有鐳哦，你毋曉做最多一落佢分你2000個盾。你曉做係，人家知都比人高。 啊，溫實係TKI，係毋係TKI，幾多鐳來去？ TKI𠊎毋知50-60條吧。TKI你最多做工廠，你無做bangunan。TKI你最多做工廠，工廠今下15條个，𠊎知。 你講个15條。 Standar个，standar biasa。 Tapi麼个切切了啊？四條麼个切切了啊？ 四條切啊，tapi人愛agensi了，愛扣鐳，kos愛扣鐳，食飯愛扣鐳啊。佢愛扣哦，食飯愛扣哦，kos愛扣哦，還愛扣鐳哦。 我跟做來做去，有聽我幾條啊？ 可能扣上多鐳吧，三四條會有無恁啲啊？ 比方講做15條，分佢扣三四條，就剩做12條啊。 係講有機會去Maluku咩吼，Maluku會過獎吧，毋使扣，毋使買，本本人有个字。 係吧？ Evi udah makan belum? Baru bangun ah makan. Kaisa. Eddie啊，溫實買種雞啊，聽到啊？ Eddie無，該人家kopi啦咯呢，新竹kopi啦。該人家大理埔啊，大理山啊。佢有歇，老闆分佢歇，有villa个，佢大理个山，大理villa。 毋係TKI啊，佢啊？ 佢阿姆來，佢阿姆。 哦，berarti四條四到上家咯。 無麼可以出門。 我阿姆佢毋會做咩？ 會啦，你無凊彩出門啦，白日會做啦，做到尾送轉去，花鐳。 哦，係，阿姆恁得人驚啊哈。 毋會，最多你花上滴鐳，幾條鐳的，買飛機票，哭一下，哭上幾禮拜吧，佢就送你轉吧，毋會。毋會多得人驚，毋會打人啦，毋會，哈？ 會分佢blacklist無護照？ 會啦。你暗裡，你接裡，你有，毋知多人可以來台灣啊？會啦，哪有毋會？ 哦，對，blacklist。 會啦，哪有可能毋會？ 𠊎知道了，印尼來恁多去，阮到台灣會得會毋會啊？吼。 該你愛有gendarme，愛判你來。你有gendarme判你來，你都有事頭吧，都毋會吧？ 𠊎有時有一隻gendarme。 啊，你喊佢判你來啊，你交佢啊，懂嗎？ 佢來看𠊎，𠊎毋會講个名啊。 佢教你嗎？佢教你沒有？喊佢判你來啊。 𠊎講佢會講文無？哎喲。 啊？佢愛教你，你沒有喊佢判你來啊？ 哎喲，你莫講佢點點。 愛有gendarme判你來，tapi判事頭無恁該福。愛恁多鐳，判事頭過做，做事頭你最尾準備上100條啊。 愛準備100條啊？ 係啦，做，佢做个surat kawin𠊎識問呢，𠊎識問人家urus个，差毋多50條啊，台幣分10萬。 台幣分10萬，凊彩做到來分佢啦， 有，係啦，會使你判過你，anggap aja你買个事頭來啊，你有得啊，你使一息，你有可以bebaskan工作啊。 啊。 係啊，anggap aja你100條，你買啊，你使一息啊，你可以來啊，你做事啊，你毋會gelap啊。 哦，berarti愛100條吼，恁多鐳對。 你愛辦結婚，過來，𠊎聽到啦，聽人家講，愛辦買屋下結婚，愛有个bukti，過來妹仔愛轉兩輪問話。過來佢還有愛該日kedutaan个，佢會問話，問到兩儕合到毋合到。Cocok毋cocok會係八戒。Kalau你戒，該日咧，你無落落3日，翻你問話，你妹仔又愛走來走去。 哦，該𠊎去打電問佢，就反正生無係生，𠊎就去問咯，講佢聽。 係啊，你交佢啊，咁有事頭，該你毋使去馬來西亞做啊，你使啊，有老婆好歇啊，有做事有空嘛。 哦，係，該𠊎打電問佢，𠊎去同佢講。𠊎有个電話嘛。 你有真白佢無？無利用人。該愛有真白个，無利用人。 我有真白啊，我有真白對吧？ 愛有suka啦，該你利用人啊，會可以用人啊。你愛有手機佢啊，你真正愛佮佢共下都可以。該你無錢个，你利用佢來該係無哦。 無，有錢个，有錢个，佢聽到啊，哪裡？ 啊，你有手機佢，你有錢个佢啊，你來啊，你生可以。好好對你。 你聽𠊎講，𠊎笑佢會偷笑，佢毋敢帶兵，點點會。 係啊，你有錢个佢啊，你來好好對人啊，敢會好？你無當利用人來到啊裡，來到啊裡，又去哭妹仔時間，你會分人帶毋走哈。 無，講𠊎哭妹仔，𠊎萬萬毋敢啦。 係啊，該人家騙你來，人家係騙你來，自家激無樣做，係無好好對佢，賺到兜鐳，乜自家多攏佢相得。 那隻講个先啊，那隻，𠊎那隻又來到啦。 𠊎毋會佮你發布，𠊎講𠊎細量，𠊎講𠊎出門咯。FB mai. Novi ce bawa sukung Thai ke Taiwan, udah dapat KTP Taiwan dia ce. Masa? 該佢佮sukung Thai都毋好念佢帶sukung Thai，該佢兩儕會相吵相死啊，該會打死啊。佢講sukung Thai，Novi啊，該大姐啊。 佢有人去愛到sukung Thai个Novi？ 該會無樣呢，該sukung Thai會愛佢，該sukung Thai連會討人个人啊，佢連會嫌人啊。佢哪可能？佢到啊，你連多人suka佢，佢連一表人才啊，連多人用佢小三啊。 係該sukung Thai啊？佢會愛曉Novi，Novi个本身你看老个馬樣，恁大陸。𠊎毋係講空个。 係。 圓圓碌碌。 你係看到佢無？師傅，你看，係看到佢無福，你無樣嫌人，𠊎係毋係看到佢？ 該Novi个本身老个馬桶樣啊，個毛，哎喲，你sukung Thai係跳个落，𠊎無騙你，你慢慢被砸死啊，𠊎來看啊。 看你頂Novi說，你樣𠊎係毋對，𠊎係毋識看過佢，𠊎毋會講人，𠊎毋會嫌人咯。 哎喲，𠊎毋係講𠊎嫌佢，該世界有看个東西，別啥地多哎呀。 人毋怕這，會使無得人惱，係𠊎做朋友，人毋怕這，你無得人惱，得人惱，𠊎毋suka咯。 哦，咩你還你還有啥會爽个？Tapi台灣係冷个， 無，今日台阿里今日啊，哪一個？佢阿里今日天氣真好啊，毋會多冷啊，真有熱頭啊。 係嘛，𠊎先講啊，到隻台灣嘛，係嘛。 到了。你愛有suka佢，你無利用人咯。 Salam kenal Koko. Koko Someo. Ya, ini siapa? Apa ce ah? Ini siapa? Saya orang Singkawang ko. Apa ce ah? Apa ce ah? 聽佢聲。 講唐話，講唐話，你莫講番話，講唐話。 聽佢聲好啲啊。 無啦，哥，哥，哥。 講唐話啊，講唐話啊。 無啦，你毋係講唐話啊，哥，你毋係恁小聲哥哦。 哦，毋係，𠊎對你隻阿姐，阿姐係特別 啊，毋會，你講，你講，你阿妹啊，該妹在台灣啊，妹在念佢上海話，你講幾多年？ 佢係sebenarnya係Kalimantan，你也會念，佢姊妹都溫莎。 毋係哦，佢台灣啊，妹在，桃園啊，妹。 佢台灣係啊，妹哦，佢講你𠊎毋記得啲啊。 係啊。有suka乜好啊，那隻盤來啊，Lisa，那隻盤來乜就做。 𠊎叫𠊎suka个，佢都緊了，做麼佢吂有同𠊎講嘅。 係啊。該使不，你啊，該馬來西亞的，你老闆的不啊買？不，你老闆的不啊買，買。 印尼，印尼，印尼，印尼。 𠊎老闆的不啊。 你毋來啥？ 那隻上海發吧，那隻。做麼會恁吵人，該恁多細人啊？哎喲，恁吵人，講話也毋得咯，哎喲。 好，有緣分啊，Lisa結離婚个妹仔乜好啊，講佢伴你來是會過獎哦。人講你TKI哦，你恁開玩笑。 係話𠊎會得自己講了話，𠊎講你真實無對啊，用𠊎恁會頭尾在了，你該該了，到今晡日𠊎都無搞有認識啊，係無啦？ 係啊。 啊。結果𠊎恁會頭尾在了， 無擺你巴想恁豐盛呢，你巴想恁豐盛，你做豆腐，你都毋會拿。 啊，就毋會，𠊎做毋來，恁鬧啊。 恁鬧，你可以喊工人啊！𠊎聽阿老虎講，叫你生理會好呀。你生理會好，該時會做生理過樣哦。 𠊎去問，𠊎看看有麼生理有做無啊？從台灣用曉，你愛問你生理來做，毋會辦法，就 係啊，毋係講你巴想做豆腐，但做練出名，𠊎聽老虎講，你東西一下做恁多手个啦。 係話係話，罔擺。 毋係，𠊎講看有人做生理時，你人多時，你做多時又有損失哦。台灣是四工錢哦。 台灣四工錢啊？ 四工錢哦，哎喲，你無加班錢無鐳哦，這樣人當10個頭哦。 哦。 係做生理，自家緊看自家个收入，你做二代收入好，東西好食，緊可以做多啲，賺過多。台灣時𠊎老實同你講哦，毋好聽叫啥講哦，你無心好，你有做有好食飯哦，你無做事，你半年時，假使你會落客哦，會無鐳好食飯哦，你無出努力時哦。係哦，台灣啊，你識愛做，人有鐳，你愛存多多个，該日養老啊。 台灣自家个pasar malam个，特別隻位來買食曉曉鬧無啦？ 曉个，看你个東西好食無食。 哦，恁樣形式自家食个來个。 你有做事个人，強做事个人，凊彩有就。 𠊎識做做買食啦，像你恁樣，𠊎識做做買食。 𠊎叫你買豆腐乾个，還真豐盛个，啊，老虎講，你東西真好食，你又毋買。 恁難做啊，愛手腳恁多。 你可以做工人啊，可以喊工人呢。你有手藝个人，FA，你有手藝个人，𠊎叫你做生活會過靚啊，所以。 你恁樣都愛去台灣菜也會啦，𠊎請你上。 係啊。 啊，去台灣菜也會。台灣是阿三本事做啦，恁多朋友該去溫室做事在台灣。 台灣識愛做樣有鐳，無做事無鐳。印象印尼係講可以做頭家，自家可以喊工人。 𠊎台灣一定愛買買啊，𠊎買山口洋个鹽麵啊。 你有？哦，樣啊，嘿，你有做鹽麵哦？ 啊，該山口洋个鹽麵𠊎曉做誒。 嘿，你係講曉做食啊，你煞乜不錯啊，還煞會曉食。 𠊎同你講，𠊎做山口洋个鹽麵，過來𠊎賣山口洋个豬肉糜。 啊。 台灣無，𠊎無騙你，該印尼店毋係落到布忒，自家開間个店。恁多印尼人啊。 係講你曉做食，你東西好食啊，都可能有路。你無做到無食，該時會無人去哦。 𠊎豬肉糜，𠊎無騙你，係做出來个，𠊎鹽麵，𠊎驚你啊，弄个食到尿爆啊，𠊎無騙你，𠊎真正OK。 該你放麼个來哦，喊人啊，麻煩你來，你教佢啊，今日做老闆娘，你做老闆。 𠊎乜有得講佢聽了啊，𠊎有得安排佢啊，往擺𠊎10個歲，啊，也做麵个人啊，打鹽麵啊。 係啊。 𠊎講你毋會笑个。 你山東用今日台灣啊，你你也會台灣啊會，分佢上來。 你啊，啊，毋係你。 你山東用今日台灣啊呢，大下大兵个。 哦。無講，常常講台灣啊，該也有將是會得走啊，你是無騙人个哦。無奈上你當過就騙𠊎台灣哦，𠊎粒是無轉水上哦。 係哦。你無沒有分人上來無？ 𠊎分人上來，嘛無上來，白白細細啊，講我又無食啊，擺爛大个哇。 係。 敢毋識个啊？ 係啊。 敢毋識个，慢慢上。還無哪，慢慢上。 𠊎講你真多手藝，你豆腐乾了，豆腐乾會強个。𠊎同你講，𠊎去到台灣了啊，𠊎到開店，開了間麵店啦，賣豬肉賣。 Hello，hello。 哎，你啊，為人哎，你。 哎，你啊，虎口你啊。 我去虎口，虎口啊。 我敢問啊，怎麼係啊？ 哎，你曉賣間麵無？𠊎教你啊，小你啊，你毋係做工廠做的還是？ 你曉賣間麵，賣間麵。 這大家一模，大家一樣，半年過去開店啦。 嗯，𠊎擔保誒。 哦，佢人擔保誒。 哦，有人擔保你就曉開店嘛，該人人就好打佢啊，麵粉買到來夾。 咦，你話到做生理恁貴啊，所以講，啊，你無本錢了，你無收入了，你當下粒你啷个？ 你咯。 哎，𠊎台灣開，𠊎無騙你，搭搭鬧，𠊎出力啊，佢个。 𠊎講喊你放慢啲吧，啊，不要人啊嘛，你suka咧，你就來哦吧。 𠊎都30年个面吼。 𠊎看你，𠊎會甲你洗碗開咩好啊？你一隻點鐘問𠊎到來啊，你講喊𠊎甲你洗碗開。 有啊，𠊎都實講个面 啊。𠊎講鬧事一隻點鐘，𠊎分你200、5000啊，大陸。 嗯，該都好呢，啊，放慢啲。 啊，等於對人來講先啦吼。 對啊，該放慢啲哦。 該鬧得等下來，你樣樣个笑，以為什麼用害到？ 你忙睡目，你有先做夢哦。發夢哦。 哎，飛這邊好啦，這邊上。 哎，拖間，哎，巴德里。 阿里薩西，阿里薩西是有。 攏講到來笑，攏講到來笑的。 毋係哦，真，你真正有人个suka你，你去同佢來是，你阿里薩哥就。 巴里呀，人那麼个都suka到， 啊，毋會啊，𠊎咪看暗佢上來，毋會暗佢上來。 好啊，好啊，𠊎看佢上網。 哎嘛，你啊，你用上來啊，樣，用這個理髮啊，你有台灣妹，朋友誒。 啊，喂喂喂，𠊎看佢就會好到先有哩，哎喲。 到先都沒得佢咯哦。 哎，你啊，你屋企會做咩？ 哎，𠊎做過做工地。 哎，佢工地誒，工地還不錯誒。 係啊，工地嗰頭。 嗯，工地嗰頭啊。 先佢阿樣啊。 講咩boss？ 哎喲，你走去咯，𠊎阿樣啊，走到，哎喲。 工地還不錯啊，工地。 哎，無佢無乜愛上人呢，來𠊎阿樣，佢笑你笑你。 都買不擺隻妹仔有你阿樣个，會點有可能有你打愛心得到啊，你兩三尖嘴的，該就樣無樣个東西。 哦，加蘇下。 啊？ 應該樣，多隻吧，你叫樣練多隻。 咩，𠊎講佢得到會打愛心，該樣把人打有樣个無樣。 無愛無愛，該做騙个，做騙个。 該樣練多隻樣啊，這個。 對，𠊎，你咪對𠊎都明星啊，係無那，特特做騙啊，哎喲。 聽你聽啊，你新路人啊，新路个明星你聽。 哎，話這個做騙。 𠊎都看到你袂遇到啊，該打愛情个，該什麼有樣啊，無樣个東西，這東西。 啊，係無啊，𠊎做戲咋看戲啊，你都話會騙啊。 人搞人了掉啊，樣啊。你到係樣个呢？ 無𠊎做戲咋。應該講做戲咋看戲啊，話，𠊎咩啊，做騙啊，咋咋啊。 呀。 你看到係。 𠊎話到真真咯，我看到樣啥恁浪漫，這嘛佢，這嘛佢又來尖了。 哎喲。還有kiss的喂吼。 Tapi恁多人相信咯，喏。啊？喏，恁多人相信咯，𠊎做騙子，恁多人相信咯。 係啊。 因為𠊎騙了做到，佢又無笑个啊，真真个笑个。 該咪可以做大明星。 可以啊，𠊎無騙你，𠊎沙哈上沙拉馬頭个，係啊。上海頭，𠊎無騙你个，最無𠊎騙了，做出你多百萬分人家看𠊎个，你講，𠊎上沙拉馬頭。 巴上做生理咩好福，𠊎講你恁多收入，做生理个呀。沒關係嘛，我都回到台灣見面，我的朋友很多嘛，沒關係嘛。 你看，你先說，嘿嘿嘿嘿嘿，強強強強。 哦。 較讀書都好啊，吼。 哎，你啥，你有淡水，𠊎無騙你啊，你啥，你淡水好，你傻傻个，你看你， 啊，你啥人啊，該叫啊叫啊人啊，你講个你還有小做。對吧？做工作。 Ke Taiwan nggak bisa Mandarin, bisa mo啫。會曉吧？大家佢可能會曉吧，因為叫阿古盡多買哦。 係啊， 你有講過佢乜來。 自家唐人手機啊，會多來啲啊，係。 有阿古。 你行𠊎問你啊，台灣唱一個四頭四个尋到誰來做麼个啊？ 毋會。 啊，用曉，𠊎多，𠊎恁多朋友咧啊， 有朋友好介紹，毋會。 有個粒，有工地啊，有買小有。 你啥？毋好感謝。 𠊎个個粒个政府無差，个政府毋會做啊，个個粒。 𠊎个叫，隻隻一差，叫恁閒時間kecuali你本佢真正个lapor啊，人家lapor啊， 得罪人，得罪人啊，係咪？ 你啊，你無時頭，你無點得罪人，分人lapor先，你會定咯。 要來傳。 𠊎係講𠊎係台灣咯，𠊎喊𠊎弄盤哇。 係咪啥？ 𠊎弄乜盤。 喊𠊎教你。無，𠊎有樣哦，無講教哦，無那恁多隻个頭那頭。 想你車哇，你想啊，你車啊，本身路人你也你會到，哎喲。 無，人家會強強新路人，愛教教人哋。 新路會做咩啦？有人該買，該木橋村个，頂哪個咩還有啊，恁多哇。 你咪講有阿英，喊你阿英上來吧。 毋係，𠊎這阿英，佢驚𠊎發財，佢無咩敢盤，𠊎尋個新个阿英哦。 無搞哦，這索尼王就受你恁多，佢去淡水恁好。 𠊎無masalah淡水，第一都愛減啊，樣啊。 𠊎先講你淡水好了，佢擺上往擺做豆腐乾，練風扇，佢做啊做，佢敢乾，佢去巴黎了个啊，你講个？ Jadi講啊講啊，尋隻阿英个，弄你無好个，弄啦。 好吧。 較生意咩？咩你介紹上隻阿英 𠊎無欸，𠊎無欸。無是Novi，你考佢哦，剛剛Novi咩無老公啊，你考佢看佢愛無，佢有屋咧喂。 啊，就個強啊。 無啊，你隻大傳統，𠊎想𠊎會慘了都無搞啊。 啊，你都愛討學精，又愛冷靜，了解是難哦，無搞了。毋會簡單討了，會使每一人愛你啊，看得看得有相吧。 該有付。 你我个老婆愛你，你這麼落得我講， 香港乜勁驚，香港啊，香港乜，你恁大香港啊。 係吧？今日真多人个靠香港个咧喂。 香港1000噸咯，兩條人咧。大。 往擺有一隻人介紹𠊎香港嘛，tapi佢細細啊，多歲啊，50零啊。 香港啊，只比台灣是兩倍哦，人家講 兩倍哦。 第50條啊。 所以做得，所以佢有老公嘛。 無啊，所以咩好啊？你真正煮菜咧，所以个跟你曉煮菜咩講？ 你煮你菜你？ 所以佢講佢跟老公愛曉煮菜吧？你會使毋曉菜，毋會做咩吧？ 𠊎本日金咩，𠊎本日金咩，都係大大項細貨，搞有一隻養細人啊，係咩？ 無吧，該咩，該佢無resmi啊，cerai了吧，你聽啊。 Berarti udah cerai。 喂。 Udah cerai。 好吧，好吧。無resmi咯嘛，今下該日金个TikTok个，FB个，用个跟老公佢愛曉煮菜吧？ 哎喲，所以𠊎毋敢哦。 欸，佢恁靚欸，佢面水是好看欸，佢面水好看哦。 哎喲， 我真會接啊佢哦，佢想做生理哦，佢嘴哦。 我所以講佢尋老公尋愛曉煮菜，哦呀，我來講佢聽了，𠊎放佢啊，OK。 該咪你个FB，佢咪有FB啊，你去看佢。 所以呢，風扇啊，真係尋到个啊，哦。 係。佢阿里薩是生理是做boom boom樣哦，𠊎老實跟你講啊。 佢有賣榴蓮个，係哈？佢賣 賣啊？ 佢賣榴蓮个啊？ 係，榴蓮嘛，該有 个。該細人係哪个？屋下還細个，隻屋下聽个啊。 啊，同佢交約老公恁有鐳个，台灣呢，用本金來个補个喂。 無吧，佢那佢janda个。 哦。 佢啊，該日有甲隻，佢咪biasa TikTok裡面買啊，叫佢顧甲人了，買佢咪裡買啊。 樣般講到好像啊，這兜人才話交離婚婆又來甲人，般般好美人呢。 福，𠊎問你，你啊，問啥？你fitnah个，你會恁敢？你甲妹妹仔恁近个老婆，毋全部都是講白？ 甲妹奶講，佢攏過來上社會的。OK？ 像啊，像啊，做隻倈仔咧，講有家庭有嘛，你自家愛jaga jarak。無。該生日自家面到來yang pribadi啊，也自家來講啊，你毋需要講啊，呀。恁多人聽啊，攏恁攏夠个哈。 Ada agen tukang urus ke Taiwan lewat gelap無，這個。該你討visa，你喊人討visa，討visa。 該來台灣20零條个，聽到咧。 聽到咧，佢佮你討visa kan，你kan？ 20零歲，你先過 啊，該你聽你到，該你該到底邦交走樣啊，意思會分佢知樣啊。 該你有無轉吧？ 佢帶你咯，帶你咯，啊，過啥過啥了，啊，有本事你，你問佢細無，包細無，恁多種，搞到有包盡細過貴啦。 𠊎就台灣過毋會難咯，台灣毋會恁難咯，𠊎就。 意思你啊，𠊎去啊，𠊎敢買飛機票，𠊎敢買visa，𠊎毋會講，到底上來，𠊎毋會分人賺啊，你也講。 該人家愛分你無？你銀行簿會多多鐳个。 係啊。你看 你愛有銀行簿多多鐳个，佢正知你來liburan holiday呢。你無鐳个，佢仰般人相信你？ 你跳落來，東西單 單。銀行簿愛多多鐳。 你討visa，佢特愛看你銀行簿啊。 該你無一次咯。 銀行簿有六七十條做得無啦？ 毋對，該你討看看哦， 你試看啊，係啊。你討看看个哦。 Kalau biasa咧，𠊎講一啲送你往咧，人家你holiday咧，佢買perusahaan，又係買做買做買咧，鐳到咧，搭搭出。 像你開店了又， 啊，開店了，幾百條啊，該啊，五六百條放在那啊。啊，佢銀行簿，佢个鐳，無可能兩撇恁樣个呢，你愛討visa過該。 佢看你恁樣，佢想你出去尞了。 你講你阿伯啊，懶出哦，幾十條恁樣人，幾條鐳，該你討visa係無可能个啦。 毋錯，係。 你啊，𠊎毋會講討visa，𠊎坐飛機啊，走落啊，咁樣咩？ 咦，你哥哥呢，直接接人，你無visa佢，乜你不你咯，你不你講啊？ 才買，才買。 那位个香港啊，樣是visa。 台灣个你會打轉水啊，你翻搭飛機倒轉咯。 過來這台灣這無resmi kemerdekaan啊，這係恁條腦，這係隻台灣啊。 該阿里薩个visa，你無visa，乜你有接人叫，乜你分你落啊？ 佢外國咩visa，將个香港日本咩visa？ 無，婆婆哎呀，婆婆sayang你吧了。Papi ngan，哎呀，婆婆婆吧了呀，婆婆sayang吧了。就樣吧，婆婆毋會sayang咯，sayang微微咯。 哎呀，上來，婆婆婆婆，婆婆，我也東西沒有哦。哎，我又婆婆，你來讀書呢啊？你來讀書呢哦？ 都來讀書呢。 你咩來讀書呢？吵人啊！你讀書你無上來，讀書那家。𠊎粒聲啊，毋係講交際啊，攏加吵吵鬧鬧，都讀書了，細貨真亡命啊！啊，你都無上來嘛，讀書了啊！ 你先講話啊，對頭配毋到，也是幫毋到。 該咩咩啊，該哦，簽名了，相打了，兩公婆相吵上來个， 係啊，因為容易呢。 係吧？ 相人吵，人上來，都講小利息，毋好害吵。 Itu mau masak itu barang itu udah taruh depan. 哎，Sony Wang，你馬來西亞，ngaji過啊？ Ngaji biasa. Sony Wang哎，biasa biasa。有事無？ 馬來西亞無過，馬來西亞去你馬來西亞你問過。 Nah, ini itu untuk goreng apa? Tapi𠊎就見啊，你香港還不錯，香港 Berarti pakai bumbu ini kan? 香港啊，恁多人走香港。 台灣你講你做bangunan還做得咯，bangunan還有路啊。 香港啊，最尾最尾做20零條，二三十條。 對吧？𠊎講香港个，你鐳你個個有力啊，佢運動都係個有力。 特別後生人，後生人食用咩用 Aku ada masak telur eh, itu telur ada. Tapi𠊎就台灣人做工廠，但係無買到鐳，kecuali你有加班。 係，下落加班。 做得个。𠊎阿爺做工廠，你看𠊎工廠無加班，𠊎阿爺去pasar malam，翻做別開始。 Ada 2 kilo. Dah. Berarti ini tidak cuci. 你來恁久啊？ 𠊎來久咯，𠊎細個18歲咯，𠊎來過20年。 該你後面還做阿婆吧？ 嘛，𠊎愛交老公，𠊎做阿婆。 無轉印尼過年啊？毋係，𠊎講啊，𠊎教阿龍哥講話。 無，無啊，該你12月份𠊎轉，12月份𠊎講到八做個月。 啊，你都可以睬𠊎啊，𠊎大你歲哇，你小老虎，𠊎小牛啊，係無啦？啊？ 毋好搞新路人吧，新路人，毋好搞新路人。 毋好搞新路人啊。 哎呀，新路，毋好搞新路。 你啊，弄啊，一名啊。 你愛搞別堂的啊，過人過好，剛剛你搞新路人也相吵，个又報復又搬轉啊，麻煩啊。 這本圈哈。 啊，你愛搞人。 哎，這個台灣个吧，會轉轉啊喂。 哎，該你萬千年，你將𠊎，你阿孫你又講你阿陽，今日又講捌捌𠊎，你來了，把人搞啊。 捌你來又捌呀。 係啊，今日捌𠊎，你來个，𠊎朋友過風聲啊，講𠊎你老婆啊。 分該樣看到有點發瘋啊。 哦，恁樣，恁樣剛剛biasa个，搞搞笑笑。 哦，剛剛講你細細窮啊，大啊，你，𠊎兩儕窮甘幫人。 你搞有笑好啊，係。 𠊎儕窮甘幫人，細細窮啊，大人。 應該人， Itu udah tahu, udah tahu. 啊，佢無，剛剛無，毋係當人啊，兩脯腳啊，三脯腳那樣啊。 頭髮軟个東西講得下，係个都个，咩个安全。 哦，係樣啊。 東西講得。 𠊎係真惡，你教𠊎係，你會分罵死啊！你又講𠊎做屋下生事，都去啊，包抄完來，你會分罵死啊！ 啊，真正被咬，你會衝你。 攏愛，攏愛跟你講啊，攏愛這阿里苦到了，麼个飯呀，𠊎煮啊，煎五物，五物菜咧，你看𠊎買得菜个，分𠊎頭家食个。 係啊。 樣啊，無樣過係樣啊。 真正跟𠊎買物菜啊，𠊎買 無，特別𠊎像佢啦，𠊎像佢啦，𠊎做轉佢，因為幫佢做生理咧，个生理恁好，係𠊎做轉个生理，𠊎毋會出國。 𠊎想愛出國啦喏。 出國，𠊎講你知，出國乜恁容易个，就買呢，阿里薩樣，台灣呢，愛做到盡多鐳咧，愛曉省。 你出國，你容易，毋會，毋會。 啊？𠊎人都無搏了， 你做頭路是單儕是無頭病咯，係講你若个家庭公婆帶來做是有頭个。 係。 啊，你單儕做，做件事。 𠊎無騙你，這一天都好啊，因為佢有恁省，都過來个恁低个話，無騙你一天都好。 啊，佢對你啊，因為个 老虎啊，因為个老虎啊，該牛頭那種鉗个，啊，這個搭搭搭嘛，佢一下飯粄又分佢鉗个老虎啊，等於講。 係啊，你聽啊，我有無事哦？ 係啊，要小老虎个人呢，無變啊，基本你這係咪火命啊？你頭老虎啊，火啊，火命啊。1986年火命火土啊，86， 𠊎乜小老虎啊。 87个。 你小老虎，𠊎乜小老虎啊。 係哇？ 係啊。 Tapi老虎kan sukses个，喊到个unsur 1986年个老虎kan，unsur火kan，啊，你做作做水，因為你火，你做作做水。 係啊。Tapi𠊎工作，𠊎工作兩隻老闆都盡惜𠊎，毋會𠊎工作恁順。 你都毋好做到仰个啊，種作，假如你種作時無變咯，麼个都分你搣忒了火燒燒啊。 係啊。 你種作你生，你種作你生，你無。 係講做生理呢，幫辦个事情，人轉去單啊，幫開店，個妹妹个攞食火大哦，毋會呢。 你做生理時个最是恁種哦。 哈？ 你最是恁少強哦，對，你冇中年時會來買啊。你最半甜哦。 因為𠊎阿里薩𠊎帶人客了啊哩，𠊎阿里薩𠊎做事𠊎帶人客，安排位啊，𠊎出張嘴啊，看你嘴嘛的啊。 聽你講話都知，人家客人都袂會去。 恁樣？恁樣敢無變，還分佢留下來啊，該手當愛去啊。 毋係，𠊎講啊，你做3年𠊎帶人客啊，帶人客靠自家單儕嘴嘛。 攏啊，攏恁像人名，恁像花名咯啊，會使人。 毋係，𠊎翻人名，濃濃Evianti，𠊎無唐人名。 哦，濃濃Evianti，jadi kita selesai ni anu。 哎，爸，幫𠊎細細分𠊎嘛，𠊎想人嘛。𠊎發病，jadi乜細細分人家，分𠊎對面个啲咧。 𠊎遲啲人名都阿農啊，隻隻都阿農啊， 又係啥？對，無安阿農阿農。 濃濃啊，因為該啲細細𠊎嘛講个吂出熱啦，𠊎都是電腦水啊，起風啊，jadi上腦名甲𠊎嘛又衝到啊，jadi本來愛分番人𠊎對面个佢無妹，jadi妹妹分佢做妹，過來分佢做妹，jadi分佢念ML。at名啊，你大小分佢分名哦，你。哦，弄Avianti 哈，真个變番人妹，變番人妹，你又去台灣去了。 毋會个。欸，上啱个番人嘛，了，佢番那隻妹了，佢盡惜佢呢，佢有身教分佢了呢。毋會个。但人家用心命是用心，哎，𠊎就聽你燒一樣tergantung單聲。 你上人嘛，還生啊，還生啊。 生个。 哦，係哦，該有番人嘛，對面那隻老老个嘛。 係吧？ 哦，啊，該隻你上人嘛。 該咪jadi Q，該咪𠊎Q啊，都咪識佢jadi Q，先𠊎Q啊，該个老太。 哦，jadi啊。 Jadi啊，該个samping个，該咪𠊎Q啊，該咪个老太咪識佢jadi Q啊。 哦，對對對，該頭那都冷冷个啊。 係吧，佢做先生个，該咪个老太啊。 哦，呀呀呀呀，對對對對對，哦，係，那好，你識佢阿Q。 欸，佢細細會惜𠊎啊。 像人名个人，人男哦，像𠊎係个 佢細細會惜𠊎啊，所以麼个有食个了，佢帶回分𠊎啊。Oi, oppa Cila, oi. 弄个，我本來咪跟你上去打豬嘛，不得你打，不要打到半爛頭个湯嘛。 毋知打哦，等佢打哦。 等佢打。 係話𠊎細細，𠊎毋像妹子人會黏，佮倈仔共下，𠊎毋會使佮妹仔搞个boneka了，𠊎發死。 咩，恁樣幫擺在打那个倈仔啊，擺上打，腳尖嗰個頭那肚啊。 前年打，哎，沒有，前年打鼓勵了，完全像妹仔哦。 毋係哦，都掛機，都掛機，都上炕了哇，你該半年啊。 欸，毋會搞boneka，像个恁無山，个恁無頭。你人搞个倈仔共下了，過就頭。 𠊎還記得，記得，人家頭那毛五十有那个牌牌，全部用拖用等等，哦，幫擺人。 Tapi幫擺个長毛，到SMP啊，咩人本來剪，妹妹啊，SMP啊，太陽啊，毋suka長毛，𠊎個人短毛。毋suka長毛。 Tapi你面還無走啊，弄還本本啊，幫擺細細。 你毛咩？你毛咩？今下咪短毛呢？就你張相。 短毛啊，係話，𠊎毋suka長毛，𠊎就長毛恁ribet啊。愛打理了，恁麻煩，愛點點bonding个，愛長毛，愛毛靚，愛毛強。 愛切啊。 愛有切，愛有rapi rapi樣呢，會到都靚。你講毛毋會呢，你長毛每日剃呢，會像老人呢。毋會，毋會，毋會。 你剃你 你係41歲啊，都無去毛啊，都。 嗯，𠊎細伙恁大有18歲。 哎，18歲啊。 嗯，𠊎來以後賺鐳咯。 你兩隻一隻？ 一隻个，𠊎用隻來的。 你來以後賺鐳，你都好命吧？ 佢賺到該幾下个masa depan，自家還有賺鐳，也不用拿个鐳呢，無啦。 你係叫你細伙的。 𠊎毋係負責佢樣啦，𠊎單儕顧，𠊎單儕就好了，𠊎單儕顧，𠊎單儕。 啊，佢做有个生意，佢咪分有你的嘛，細伙攏。 無，該日做有𠊎毋去存你來，該日个結婚愛買屋了，等佢，𠊎無愛。該佢細伙自家無，kecuali𠊎無做事啊，那𠊎可能會有家己頭上的，有做事𠊎毋愛，該佢單儕毋愛。還暗佢存你來，該日買屋，佢有結婚，佢毋會用我，毋會用我自家就好。Oppa Cila Evi。Hello Evi，喂。 那邊有台灣呢，送大陸來，有台灣你哭的。 Mary咧，啥？ 是的。毋係的，還毋係的，𠊎都無分佢上咯。Kalau阿飛，kalau咩阿个啥，沒有恁樣講，你只請上，你𠊎都請咯，𠊎無照請。 Mary係，恁樣𠊎SMA朋友咯呢，SMA朋友八成个咯呢。 莫陪你去，阮係若姐帶你去啊喏。 咩，𠊎媒人婆帶𠊎來看倈仔。媒人婆帶𠊎來台灣先。 Evi甲𠊎做朋友啦，絕對啦。 哦，啊，我爸剛剛被terima你， 嗯。剛剛毋係調皮你。 𠊎有甲你做朋友啊，攏恁像無到好啊。 毋係做調皮你啦。 係啊，該自家个mantan人做朋友毋會多買。啊，該日𠊎無有11隻安到注音呢，佢就八个跌本落愛去見佢妹妹，𠊎隻朋友，總理个毋得，個妹妹又無去。有三年初三吂出門，年初三愛做事咯，無出門。 聊忒溫久个無頭，咱聊久日。 𠊎聊多日，𠊎講，拜，𠊎年初三可以工作个。𠊎尞三四日啦，三四日。 啊，吂三四晡暗都尞緊哦。 欸，你bangunan𠊎就過年呢，休息過久欸。 9日吧。 係啊。 拜一開工啊，係。 哦，毋會，9日毋會。 係啊，先用。 哦，欸，你做bangunan啊？ 係吧？欸，你啊。佢乜做bangunan算啊。 𠊎毋敢講，你聽懂。 你工錢幾多咧？問啥做？ 欸，做2000零，2800啊。 啊，kan？哦。Berarti佢曉做个人啊，2000零咯。Kalau 𠊎做水電，𠊎水電，𠊎有做過水電。 咩？你做幾多個个無？幾多十盞？ 哦，毋會講佢哦，15盞啊，20盞無停。 咦，該真得人驚个，你也莫講講个呢，𠊎會驚个，𠊎無本事看。 搭磚，搭磚， 你有一隻个，去阮台灣个白相樓，你有看到，攏佢會按本事，攏係。 哦，你講該美國人啊，後尾啊，上101啊。 101啦，外國人。 有个，𠊎無去看，就嘛恁多人家个，欸，新聞TikTok裡報告，係有影个咧，有影个。 啊，無，又無安全鎖。佢無安全鎖。 該幾點爬杆哦，佢爬杆个人哦，係啊。 該外國人那邊，佢過落，佢飛機跳下，佢無驚過，真个。 佢爬杆个人了，佢後尾有動盪，叫啥講會爬了喂。 有練過个人啊。 這嘛爬過來會爬受傷。 該時會有鐳得那樣做嘛。 該時愛有淡水哦，該時有練過會嚇死个，𠊎會驚死哦。 該無安全索啊，佢係用爬，安全索，著斷手咯，佢等於。 該𠊎乜去哩啊。你知，Sony話𠊎乜有去哩，該101了，愛辦鐳个，最高个得有看呢。 愛啊，愛辦鐳啊。 愛辦鐳个，落門愛票个。你个樓頂啊，阮最高了，有看呢，啊，攏𠊎有啥一儕人六七百箍咯啊，毋知多百箍哦。 攏白啊，五六九个送，你講个無送，該看啊，還有該買該無該看，毋知有樣。 嘿，無，明年無pulang，Imlek無pulang啊，該日12月又轉啊，又轉你上兩個禮拜。轉你屋下有上學就。 像該時𠊎感傷咯，𠊎跑派咯。 該𠊎驚你出貓啊，Sony王，你莫講太空啦，練歌啊。 係啊，該百空一流啊，你上了百空一流。 練歌啊，你看啊哈，𠊎就你會出貓啊，𠊎無騙你，係少淡水恁好。 你會有你帶來能。 該無佢professional个呢，佢有得幹係咯呢，啊，可能該時練歌啊，你該時乜幾十流呢。 該少一下流，你少一捌，都無名。 該練尾險啊，該每日少一下無辦到，你名都做忒去，無使啊。𠊎無恁閒啊，𠊎名，𠊎過，𠊎買無𠊎名恁重要啦。 該時會渴个啊，爬上去時會著渴，肚屎渴个，該無食水啊。該百空一流，你慢爬。 欸，會風扇个，該下會多人得到啊，你係咪吼，posting係。 該特別有個風扇哦。 風扇哦，係。 佢做上，爬上个風扇，還講特別有個風扇哦。 係話，韓國人家會新聞啊，會報了吼。 毋知係話，台灣直直新聞會報，直直新聞个報个。 講啊，該你有聽到無？講啊，該捷運站个，一直講有人家殺人个，你會嚇韓國得人驚吼。 係話，報了面係咯。像該個個啦，啦，報了面來，中獎來， 係，有人家中獎了，咪啊，你得，會使無新聞有上得過个，總來用報个啊。 也得落新聞呢。佢越南人過強啊，佢個個都被中啊，中大獎。 中到咧？ 100萬、200萬啊。 哦，欸，𠊎聽到講該中該1200萬个，敢係越南人啊？ 上像佢識人啊，佢識人恁敢買。 係吧？1200萬，毋知中係買鐳？ 佢買个恁多7000个，1000个，2000，2000免 該個個了，買1200萬个啊。 真个個個了嘛。 係啊。欸，佢，著咩？該，𠊎有買个，tapi𠊎買，𠊎做千個噸。 欸，買，買驚个咯。 𠊎個30步也咧，三儕人去，話去掛。 看人出人頭先買毋到，毋會講 欸，tapi𠊎買2000箍一張，𠊎毋會哦，𠊎買个500个喲。 買2000个買落少。 係吧？ 恁痛啊！ 到你忘記掉，欸，該買2000箍一張東西，你愛對，上條鐳，你愛對獎啊，一張一條零啊。該時無本事，該時買落去心肝恁痛哦，恁貴哦。𠊎乜毋會哦，𠊎買个500愛、200愛、300愛。 你看，看佢買个結價，看佢買紙炮打本箱，本箱盒个， 係吧？𠊎樓下个地價伊个咩係啊？佢買兩大箱紙炮啊，該打。 你聽佢話買个好个打，自家毋有本事用買。 佢越南人去，𠊎無騙你，佢越南人講哦，這鐳這盡大方啊，盡敢用鐳啊。 盡敢，恁開放。 該佢用力用力啦，佢个咩dompet空空，佢乜來打算，佢無想恁多啊。 做麼个司法毋suka恁壞心腸个男人？就上大大眾个呀。 Tapi大方是越南人是大方哦，𠊎見到越南个朋友咧，坐到大方大方，毋會講恁鹹濕，毋會。 食買東西買禮拜呀，買多多一些个。 係。 都來來食个，買酒本箱个，你聽見？ 越南妹會到，攏會差越南妹。 到台灣人妹無恁多，越南最多个，𠊎無騙你。 係啊，結到啊。 越南咧，阿里薩最多个。佢嘛真強做生理啊。咩啊嘛真強做生理啊。做手甲了，做麼个了，做到有个越南嘛做。 做麵啊，打麼个暫時打到麵有。 佢越南人袂強做。 有人打通啊，有人打通啊。 無，該你來打通是，你會肚屎飢哦，你實是無人打通恁少哦，拜神有哪。 你打鐵啊，會打通。 咩，你愛來啊，你實打通傳鐳時，該時你會肚屎飢哦，𠊎同你講哦，毋像印尼哦。 打通。 你愛講你做你醃麵啊，你好食好食啊，該你有可能會豐盛啊。 人家無來吼。 Nelly个跌講係無？Nelly你知啊？Sobat啊，係sobat無？Sobat Nelly啊。 恁樣係咯。 係，啊，該醃麵乜真強食啊，該雞飯乜食得啊。𠊎乜往擺𠊎哩去，毋會到夜半啊點鐘去無fit。 你有啥可以去無fit啊，弄啊？ 𠊎有心个。 台灣人呢，無 𠊎對，𠊎有加特別，𠊎有心个，𠊎有靠心个。 啊，你啥開車，你啥有頭來去路，毋像人樣變變个。 係，啊，你啥路過台。 一下就長路。 Tapi緊啊，tapi緊啊，買你做無，無去無fit時，最好愛有心人啦，恁樣。 到底現在今年看無咖哩啥哦。 人啦恁樣啊，所以講，佢無心人啦恁樣啊，來五年做幾十條，佢無心啊。 過年，過年，過年重。 頭輪16000噸，第二輪啊，佢因為佢做第二輪哦咧，佢開佢24000。𠊎來，因為吂18歲，佢無靠心，也係佢去个朋友無fit。 你安全帽你無戴，你有電視，毋係像印尼啊，這樣，你毋會戴，又毋會戴，無玻璃罐頭，佢毋會戴。 Tapi啊，你實你無心咧，真正人啦，凶啊，囡仔，囡仔你啊，無心你聽到18000噸啊，又去搞啊。 政府這邊去搞到連娘啊，那邊。 啊，你實用kendaraan你無心咧，apalagi講你無心，你去𠊎無fit，當然𠊎還定啊，過來𠊎該苗，𠊎該咖啡咧，該日咧，3日毋可以去啊。 佢做人，做人， 佢若無實在借分人無fit啊。𠊎老實同你講，係有無fit，佢無心咧，你最好無借分人，佢先會peraturan。 哦，人變到人啊，其實做人，你話先做人嘛。也較特別，你身份證。 哦，拗啊。 係咩拗？佢有拗，該咪有拗，你單可以呐。𠊎來乜電影廠度啊，到啊，轉咧，佢開一大堆單啊，去以前个跌開單啊。佢從老𠊎來啊，所以講，最尾佢講佢阿妹骨頭屙忒了，乜斷忒了，佢幾日無做事了，𠊎來毋會恁凶啊，到啊，轉𠊎愛賠佢啊。 該款係啥啦哇？佢無講佢平均啊，無講佢該講。 佢分埋一條，Eddie，𠊎來3分啊，佢7分啊。 啊，佢做清清楚楚个，款係啥啦用啊？佢無講佢有。 Jadi咧10萬咧，𠊎來愛出3萬啊。Jadi咧，佢算啊算咧，佢骨頭斷啊，佢3日無做事了，買買咧，啊，該加來講，佢算本20萬，本100條啊，𠊎你愛搶人个買啊，來見你從𠊎來啊。每每𠊎佮佢和解，恁樣辦到16000噸啊。𠊎講𠊎，因為𠊎剛剛佢講哦，𠊎無老公个人，𠊎真的。你叫你愛，你來，毋愛，你tuntut𠊎就有得，𠊎講，𠊎會佮你行。𠊎先佮佢講啊。講妹妹啦，佢愛妹咧，佢正接受，𠊎有儕正火忒啊。 恁豬狗欸，阮細人。 佢阿里佢乜像印尼，佢有peraturan呢，佢polisi會佮你講，你多分佢salah，你多分恁樣形啊。 佢會兩路咧喂。 佢會兩路了，其實乜像印尼樣形嘛。 這強強kamera呀，你路順強強kamera呀。 佢若你會salah哦，2分，佢8分。係講做忒10萬噸，做100千，你有出2萬，佢愛出8萬。佢兩儕可以算啊咧，你也該幾多鐳，佢也該幾多鐳，兩儕平均算落去啊。其實毋像印尼哦。阿里山你也煞毋好講哦，無fit變哦，人咧係咪咧？你會衰死哦。 你毋得走啦，佢啦，你走你都凶啊。 你走還過凶咯。佢kamera一大堆啊，阿里山台灣也會有kamera，你偷敢無fit，阿里山也會講分人偷个， 你無fit，無人偷，鎖匙个黏等毋會撿哈。上一日你殺到無 你無凊彩黏人个啊， 啊，你跌忒還黏到蠻準人啊。 黏到還愛去polisi廳个放啊，你無凊彩黏人个啊，該分人知道咧，該叫你偷佢个時佢lapor你硬啊。 無啥嘛。 你東西沒多少， 啊，你買台灣kamera啊，會有裝裝等啊，你也會得做會相些。還係像印尼个無fit，天門背一下，日本人撿忒，好似啊，有那個parkiran啊，路个一大堆啊，每日都有一大堆無fit个，你偷哦，你敢偷啊？ 該你偷，偷一兩日就捉轉來啊，真啊，你不捉轉，一兩日不捉轉。 你無本事偷，kamera一大堆啊。 這polisi啥呢？ 阮阿里山，阮那個東當阮康啊，你走。 你毋係食飯了，你東當啊，你撒瘋啊？ 啊，毋係polisi。佢阮啥物有裝kamera，佢見路有裝。 阿里山台灣个阿曼這樣人買東西咧，毋過毋會驚。你講做賊恁少，毋會講你會賊。印尼會得人驚个，𠊎講啊，印尼个，敢無fit个，愛掃个，愛送落，愛該會分人偷个了啊。阮啥無kamera，無買做个壞相些，毋會做買，無買有人知。 佢樣講都好啊。 台灣恁細地方，聽作啦，該真真个，你都老。 Tapi𠊎講你，你用香港忒佮台灣忒，𠊎做台灣忒哦，香港忒，這个屋細細間啊。 香港無買，無買地位，𠊎去了，𠊎攏𠊎去澳門啊，𠊎去澳門過旅行。 香港啊，聽𠊎朋友講咧，佢屋咧還過貴到細細間啊，佢摎過上人啊，咧摎宿，毋係過上人屙尿，毋係WC啊，該煮菜啊，該佢無講廚房个啊。 套房啊，剛剛有套房。 佢啊，該忒可能𠊎又會毋敢台灣个屋過大間，租屋都講毋會恁貴。 你啊，你係買屋係租屋啊？該忒喏。 租屋，傻牛啊。 買不是買日本錢。 哦，你老公穿下本你要放擺。 嘿，你勁哦，又買又勁，還是毋會勁个人咯。老公敢會看有存下幾多大百萬，係無呐？佢多多類似佢有交印尼人咯講。 佢明啊吼。 台灣買幾多啊？ 靚靚个啊吼。 而且佢交印尼妹，佢大大叫問題啊，鐳無恁多啊。 佢你台灣人講佢聽啦，佢無本事交台灣妹，恁無要求恁大啊， 要求恁多。 又愛屋又愛車，這樣个咯，也你佢無本事啊，愛妹佢交外人啊，像越南人、印尼人，這樣个咯。 佢又會忒老，又阿里薩討毋到老婆。 哇，貪便宜過多，哇，交你多少還未使，佢又好到你做。 阿里薩又會忒老，交毋到老婆。 啊。 條件無恁好，驚交門背，交外國人。 你啊，還有台灣人來交？ 毋對，會有吧，會有吧，過少吧，往擺過多。 哎呀，無用擺 佢若𠊎有妹，𠊎有妹分佢交來台灣个，就係你樣哦，佢打愛情啊，自家知打知个，毋好講介紹。樣介紹个無真个，難睡目，難脫褲。吼，對哦，个無真个難脫褲，恁麻煩。 佢都有脫褲啊。 沒有，該是沒有講。真个，我都估。 500多，你是500，500多。 買買，無火灶下買買，該無火灶下買啦，喂喂喂。 哈，所以講，所以講啊，還會托人去，又講嫌人大陸了啊，佢忒大陸，佢 該被困，被困到變个樣啊。 啊？ 被困到變个樣啊。 你看，所以講啊，也還會感人啊，佢講忒大陸又毋會了啊，佢冷靜冷靜靜靜个啊。你看佢了。 你曉啊，該忒大隻是袂曉啊，自家是袂被坐。 人家講啊，人家講配配上 恁樣个人是愛眠床啊，佢大下你當高哦。 你毋會驚人家托走哈？ 你愛想啊，倒轉啊，你無分佢當高，你當高，你就會走走走，變變啊。 第一毋會驚人家托走。啊，等佢作用配配呢，毋會分人家鬧。 阿曼啊，過阿曼啊，係啊，毋會驚人家，毋會驚你係靈骨啊，吼， 你正正又驚做事，正正想想點，你天煩，你袂該撩你撩，你還過見到痛，向哪痛啊？ 對，你講哎。 像阿龍个話，像阿龍个話，你無加入哎？ 毋係。 像阿龍。 係咪啊？ 該像你啊。 像阿龍恁樣个呢，毋會恁高，又毋會恁大，又毋會恁那個話，你無加入哎？ 該真多人對佢呢，你乜麻煩，該你乜頭那痛。 毋係，自家个真个討論去。 該討論，該愛做事，愛出門，仰般討論啊？ 你啊，點點還勉強無可能吼。 最重要，該鐳夠夠个。 哦，鐳夠夠个哦，該鐳先搭夠，搭夠，佢啊，佢毋會走哈。 你有做，自家做分你，也有得，該兩萬倍啦。 哦，欸，該時會食食妹仔會毋會哦，係樣人咯。 啊，最重要个鐳。 無，tapi𠊎就毋係最重要鐳。 又毋係錢，毋係重要鐳。 𠊎講人啊，愛曉惜老婆，鐳用背後來講。你有鐳，你就有鐳，你對老婆好啲，無鐳，自家乜愛惜佢就好了。 愛好了，係啊。 因為阿麗莎妹子人了有做事，毋像加里曼丹。當當講哦，下粒隻老公，阿麗自家有。 坐人來等老公，你知道？ 阿麗莎妹子人恁少講無做事啊，你無做事，你買。 每隻人都會出汗个東西。 係講𠊎个老公呢，你無鐳毋怕，吼。所以講你聽啊，你有鐳个時節，你會分𠊎用，莫講有鐳个時節呢，你點索索，用个那酸噴噴，𠊎都毋愛。 哦，係啊。 最好公婆自家來有合。 自家去做，各有各有好，莫講單儕做。你講一儕做，一儕屋下坐恁來享受，恁樣个難。 你恁多會叫啊，因為屋子會叫，你暑天个， 你係講單儕做呀。 直接問人家，問晒屋子你，一到你辦一隻。 六條个。 一日200千啊。 肥仔啊个，肥仔啊个，𠊎這啊，肥仔乜中意啊。 哦，肥仔哈。 哎呀。 哦，𠊎請你上來。 佢乜中意啊。佢真正哦，𠊎在店裡面見你咯。 啊，你靠落來，有老公無？有老公無？ 佢無，佢愛人，佢無老公，佢愛人，加里曼丹。 無機會吧？ 上來肥仔，上來肥仔，𠊎來佢尋pasangan咯，肥仔。 所以啊，尋pasangan咯。 所以講佢愛結婚咯。 來台灣咯。 𠊎講尋到，尋到有个，有个人啦嘛，尋到啊，你台灣啊，你無搞得到啊，敢無跟上隻呀？ 到，千千萬萬都得到，今日風聲很有得到就得到。你有啥無搞得到？無可能个呀，tapi𠊎就做來知啦，你可以跟，tapi你莫利用人就好。你係講有suka佢啊，佢盼你來可以，莫講吼，利用人談橋過路，恁樣个毋好。 對，保險手用用講。 恁樣个到尾啊，你最尾啊，識得到咧，你行啊，𠊎行啊。 恁樣你又行到老，用係無意思。你過後時間乜袂老了。人生東西，人過人尋毋到。 咩？你上年你有搞台灣買名先，你會恁香港買？𠊎無，𠊎無，𠊎無搞台灣買。 你乜講𠊎辦到歲，敢乜好啊？你都毋會跟隻人啦嘛，乜好，打愛情啊，你啥？ 無个分金時間真正想到死，無想愛去啊。 係啊。 係啊。 毋會，𠊎叫你台灣啊，你台灣啊，你過安樂吧？啊，你認識到出去見面做朋友。但自家無个緣分个東西，自家毋要講，別愛自家得到。 無呀，你無買感，你買大細無一分，你無買感。 嘿，毋係𠊎笑你台灣啊，你malahan呢，你機會又過多比daripada Kalimantan entah呢。你啊，你在你kenalan咯，出去行哦，自家見面做朋友先，看啊，合到毋合到，个人你suka毋suka个無啦？ 我係樣啊，手臂手臂吧，做得你可以親了。手臂手臂啊，去个去。 哎呀，佢可以你店誒，佢觀音个地咧，中壢誒。 啊，曉去手臂手臂，曉講是，你不用講，怕你不用講曉。 你愛小心啲，你就小心啲啊！你講你自家講佢。 今下你若欲看你小心。 有哦，有人家有看嘛。𠊎講你知，𠊎毋會講賣你哦。𠊎見來在了，𠊎也毋會見我忒濟啊，見我賣，𠊎愛看我了，看相眼呢。𠊎毋會講harap你都小心，tapi𠊎愛看相眼呢，𠊎有看哦。 攏你行个喊愛你去啊，手臂手臂个啊，你就毋會知你个故事，你毋會轉啊，這個是苦啊，呀。 無有，去个無有。 有啦，有毋曉个來自你哪有可能毋曉？ 你看見面个看見面，毋會嘛，係會有做得，係毋會有無啊？來，看个。 毋會，那面，很濟。 啊，喂喂喂，看个。 無看。 再講見無看見面啊？ 你那下看得看得都好吧，𠊎只有看相眼，毋好講到小心biasa biasa，看得都好。 看下个咩？無曉得。 Kasih tahu你識𠊎，你能搞誒。 𠊎八年來个呢，可以去得無，還去得無，還去得可以來上海，看見面。 毋好開恁大隻，好搞誒，變個朋友。 你忘， 哦，好，𠊎分享。 你忘記愛个做媒人公哦。 啊，你看个名水好無好呢？你講你教授妹子應該識𠊎無？ 你去得手臂手臂無啊？還講去得頭啊？ 手臂手臂个。 啊喂。啊。 可是恁多人看你啊。 毋會啊。哦，做得做得做得，你皮膚無个，哦，可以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 。 你看人家算命過樣啦。 哎喲。100%都出你，可以，你喜歡標，標就可以。 啊。 毋會。 啊，你用手臂手臂，𠊎係跟你有緣分咯，你講啊，你係恁近咯，你講啊。啊，做得你聽得到啊。手臂手臂，切，切，用个面嘛，𠊎無騙你。 哦，無看久啊。 你敢敢？啊，小心啊，人才恁好个咯，該面恁好先生， 該面恁好看。 打老婆个咧，阿曼。 啊，你看𠊎無，𠊎福氣好無啦？ 阿曼，阿曼無。 講你好欸。 恁好看。 啊，你看𠊎無，𠊎，你看𠊎無水好無？ 你講你無妹仔愛了，𠊎真真毋相信啊！𠊎知道你了，你會乾乾脫脫無啊？ 所以話，𠊎个心情好無啦？所以話。 你看𠊎福氣好無？ 好，你也福好。你福氣好，做麼个罵人樣人家佢也知過啦，儂。 係啊。 佢會罵人樣，這老搞笑樣啊，有啲看你識啦，有啲識人無買家己時間樣人話。 係啊。 啊，個你人會笑你，你話搞妹仔講分佢先笑你啊，樣啊，故所以趁慢到看破了，哎喲。 係啊。 啊。 無。 哎，話人才又好誒，tapi恁生啊，儂，你恁生啊， 係啊。 亂用。你話恁健康， 係啊，你恁生咧嘛。真正啊，假个，你恁健康，你喏，有樣無樣，你自己講誒。 係啊，恁生人啊。 係啊。 無生啊，毋曉啦，遐個你做事， 佢無亂買啊。 佢家來你做事，真係生。 佢無亂買啊，佢愛用到鐳強買啊，你啊人啊，你錢來啊，佢鐳是會蠻貴啊，tapi生啊，OK。 Tapi係講生咯，tapi係講真正愛出鐳，實際愛著用个，佢愛拿出來是毋會多買。 啊，kalau佢著用，你啊，開曉採購人，係啊，係佢用，你佢曉採購人。 係啊。 佢手勢恁好，得得。得得，咱來做，愛做老公个可以。 你買有兩間屋啊，毋使。 啊，有做嗎？ 你啊，你講佢啦，該尋到人家，寄信分你愛做老婆咯，你講佢。 無問个真。 你這佢做，這佢一定熟悉，佢歲數吂有40歲啊，儂。 無講你一樣啊。 佢講𠊎半多歲啊，小老虎啊。 86年呢。 哦，小老虎。 跟你一樣啊，少年。 41。 跟你一樣啊。 啊，41。 無，少年過大𠊎歲咯啊。 該少年半多歲，該小老虎。 該48，berarti你小老虎哈？ 小老虎啊，86年嘛。佢Sony王過老了呐，Sony王85 無，就50歲，日頭。 哦，𠊎講你無𠊎恁多歲係話，𠊎過多歲話，你過歲話，𠊎過大話。準。無恁多歲。 Sony王佢85年嘛，佢小牛吧，佢講吧。 牛啊。 𠊎過大，𠊎過大。 恁樣小老虎。 Berarti你這擺著著个恁樣，𠊎可能 毋係哦，你莫來牽了線哦，Sony王，𠊎感謝你多多，你莫愛來做麼做人哦。 佢又無，佢又一樣，無講佢。 毋係鄉下分你个東西，敢講，但係無啦哈啊。 這東西，tapi𠊎講你知啦。 你係講到𠊎，弄得𠊎祝福你哦，因為你恁惜老婆个人啊，𠊎看到。 𠊎講你知，Sony王，𠊎人呢，𠊎愛打愛錢呢，𠊎愛勤求呢，𠊎毋會見見呢。 哎，𠊎都捌講人啊，Sony王，𠊎都捌講人。 啊，都捌講啊。 𠊎毋係騙人，𠊎都捌講人，吹个新橋去假死，𠊎講人。 哦，你愛，哦，去假死。都捌講人好，過有前途。 你無聽Kalimantan咪兩間屋了啊，該山東，該是咩社會啊？ 咩，𠊎看來知，𠊎看佢前途，佢有做事無？佢有鐳，佢有鐳，你有做事，咩無用。 最重要係該愛做啦。 愛佢單儕有本事个啦，恁樣來知了，過麻煩啊。 毋係講有時間，毋係講面吧，毋係時間，毋係攏擺時間，聽老人口去時間想啊，真，𠊎老實𠊎無也愛，𠊎老，𠊎也愛無走手咯。 嘿。 走手咯，𠊎也愛80零歲，85歲就86歲就走了。 哎，像你這樣，你緊講咧，該你這跌到，跌到你心思，會，念毋手哦。 哎。 Jadi你這啊，你apa樣你最細來哈，慢來啊。 𠊎最細，𠊎算𠊎減个啊。 哦，減啊。 哎，𠊎五兄弟啊，五姊妹啊。三隻阿姐，一隻阿哥啊。啊，命水。 哦，berarti你最細咯，減个咯。 係啊。 哦。細細減啊，來啊，你啊，你細細 減。你到啊，你有愛帥跟老公啊，你來在都好啊，先得MG認識做朋友。 哦，係講𠊎做妹仔，𠊎放徛咧，無弄辦，辦𠊎縮下有了，𠊎無可能，變公安咯。 無，佢个頭路咧，叫做bangunan啊，原來在咧，毋會餓到。 哦，係，你一天都無餓人个咯，𠊎看到100%都無餓人啊，佢心情恁好啊，毋會講哪度火氣毋好啊。 係啊，講話有笑有笑啊。 𠊎同你講，那種，你本來嘛係好帥哦，帥又難頂難當啊， 係啊，講話有笑有笑啊，毋會用屁話樣。 係嘛？ 這種啊，就自家有方向對人，自家合到講，自家乜講，合毋到，自家乜無恁多講。 Tapi𠊎毋suka有个來塞咧，真會驚講人咧，娘娘嘛，該驚驚的哦，白鼻的講人咧，啊，該樣來塞咧，毋suka。 同老人坐聊，𠊎乜係suka坐聊聽了，𠊎係人聽人家 聽老人講話嘛啦，還過好啊，因為買幾個都衰人咧，講話過有道理啊。 哎，你袂交吧，自家。